ทีฆนิกายลำดับต่อไปนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุโร เวรา กัสสะปัสสะ เอตะรา โหติ ตี้นั้นความตะหลีเอคะนึ่ง อันนั้นก็เกิดมีแก่อุเวรุ เวรา กัสสะปะ ฤๅษีต๋นนั้น โดยอันใส่ใจ๋ว่า มหิทธิโก โข มะ มหา สมะนา มหาสะภาโว ญาตินิยามัสสะโก เตนะ อรินโต ปะกา มาติสติ ธัมมเตเสนานะ โดยมีแต๊แลเจ้ามหาสมณะต๋นนี้เป๋นอันมีฤทธีอานุภาพ อันมากนักแล แม่นจื้อดังลือป้อ ปอว่าอินทาธิราชต๋นเป๋นใหญ่แก่เตปดาตังสองสวรรค์จั๊นฟ้าลงมาอุปถากและฟังธรรม ดีๆ เต้าว่ามีแก่เจ้ามหาสมณะยังบ่ได้เป๋นอรหันตาเสมอดังฤๅษีนี้เตื้อ ว่าอั้น ด้วยใส่ใจ๋ว่าต๋นต้านได้เป๋นอรหันตาแล้ว ภะคะวา อุโร เวรา กัสสะปะ ภันตัง หา ภุญญิตวา ตัสมิง วัจจะเถนทิ มหาฤๅษี พระพุทธเจ้าก็ได้ไปปิณฑบาตเอาภิกขาหารตานแห่งอุโร เวรา กัสสะปะ ฤๅษีหากน้อมน้อมหื้อนั้นมาฮับแล้ว ก็ยังอยู่ในรั้วป่าตี้นั้นแล้ว ตติยา ปะหาลายา ห้องนี้เป๋นนาตติยะปะสิริยะ อัศจรรย์อันถ้วนสาม อะถะโข พะมะหัง ปะติอาภินนกันตา ยะราติยา ภิกันตา วะปะเปวะละกัมปัง วะนาสะปัง โอวาเสตวา ในกาละนั้นเล่า ในคืนอันนั้นล่วงแล้วแควนมาก คือว่าเถิงมัชฌิมยามจักใก้รุ่ง ส่วนมหาพรหมต๋นจื้อว่าสหัมปติ อันประกอบไปโดยพรรณรังสี อันแควนยิ่งกว่าประเสริฐกว่าพรรณรังสี ฝูงก่อนเก่าเข้ามาสู่ราวป่าตังมวล ก็ฮู้รุ่งเรืองแจ้งโดยทิพพลักษณาก๋าร พระพุทธเจ้าอยู่สำราญตี้ใด มหาพรหมต๋นนั้นก็เข้าไปในตี้นั้นนะ อนาพันนตะ เข้าไปใก้พระพุทธเจ้า ก็ไหว้พระพุทธเจ้าโดยอันครบยำ ก็อยู่อันตี้ควรแก่ต๋นประเสริฐ ปรากฏประดุจจะดังมหาคิกันตะ กองไฟอันใหญ่อันหลวง มหาพรหมต๋นนั้นก็เปื้อจักฟังธรรมเตสนาแห่งพระพุทธเจ้า ตัสสะราติยานี้ เมื่อเสี้ยงก๋างคืนนั้นรุ่งแจ้งแล้ว เถิงกาละอันเอาเข้าปิณฑบาต พระพุทธเจ้าอยู่สำราญตี้ใด อุรุเวลากัสสปะก็เข้าไปตี้นั้น ก็กล่าวกำอันนี้ ซึ่งพระพุทธเจ้าอันบอกสภาวะ หาพานาตกาละวะกาโลโข มหาสมณะนิธิตัง ภาพัตตัง มหาสมณะกาเล มักว่า ภัตตกาโล อันว่าดูกราฤๅษีควรเอาเข้าปิณฑบาต ก็มาเถิงแล้ว เข้าปิณฑบาต บัวละมวลเจ้ามหาสมณะ จุ่งฮู้กาละเต๊อะ ว่าดังอั้น ก็ถามพระพุทธเจ้าว่า คืนนี้จักใก้รุ่ง ปุคคละผู้ใดประกอบไปโดยพรรณรังสี แควนรุ่งเรืองใสงามยิ่งกว่าพรรณรังสีฝูงมาก่อนนั้น เข้ามาสู่ราวป่าตี้นี้ตังมวล ฮู้รุ่งเรืองหลังแจ้งอันจา ตุติสะตังมวล อันพรรณรังสีแล้ว เจ้ามหาสมณะอยู่สำราญในตี้ใด ก็เข้าไปในตี้นั้น ก็ไหว้มหาสมณะแล้ว ก็อยู่ตี้อันควรนั้น ประดุจจะดังมหาอัคคี ขนาดหากองไฟอันใหญ่เป๋นเปียวยิ่งกว่าพันนะรังสี พุ่งออกมาก่อนนั้นจา เอสา โข กัสสปะ พรหมา ปาติเยนะ ตัง เรณุตัง สังคามิ ธัมมา คณายะ พระพุทธเจ้ากล่าวว่า ดูรากัสสปะ ปุคคละผู้มานั้นจื้อว่าสหัมปติมหาพรหม เฮาตถาคตะอยู่สำราญตี้ใด มหาพรหมต๋นนั้นก็เข้าไปในตี้นั้น เปื้อจักฟังธรรมเตสนา พระตถาคตะกล่าวว่าดังอั้น อุรุเวลากัสสปะ สันนิสสะ เอตระโหสิ ความอันตริขะนึ่งอันนั้นก็เกิดมีแก่อุรุเวลากัสสปะต๋นนั้นว่า มหิทธิโก โข มหานุภาโว ยะโต ตินามะ พรหมสหัมปติสัง เจ้ามหาสมณะต๋นนี้เป๋นผู้มีฤทธิอานุภาพมากนัก แม่นดังลือ ก็เพราะว่าสหัมบดีพรหมลงมาไหว้อุปัฏฐาก เปื้อจักฟังธรรมเตสนา นะ เตนะ โข ปะนะ สะมะเย อรหันตายาหัง โดยมีแต่เจ้ามหาสมณะต๋นนี้เป๋นผู้มีฤทธิอานุภาพ ก็ว่าสหัมปติพรหมลงไหว้อุปัฏฐาก เปื้อนาจักฟังธรรมเตสนาแห่งต้านดีหลี ยะถา อะหัง โดยมีแต่เจ้ามหาสมณะก็บ่ได้เป๋นอรหันตา เป๋นดังกูนี้เตี้ย เหตุว่าต้านได้ใส่ใจ๋ว่าต๋นต้านเป๋นอรหันตา ภาวะ อุรุเวกัสสะโลสเวลา กัสสปะ สัทธา ยิวัสสะ ภัตตัง มา ปุณาสิตวา ตัสมิง เย วัณณนา สันเดปิวาสี พระพุทธเจ้าก็ได้จะเดินนะ บิณฑบาตเอาข้าวแห่งอุรุเวลากัสสปะฤๅษีต๋นนั้นมาฉันอยู่ ก็อยู่สำราญในลาวป่าตี้นั้น จตุตัง วิหาริยัง ส่วนอัศจรรย์อันถ้วนสี่ อะถะโข อุเวละกัสสปะ สกาติละสมะละขยา ปุจจาปะหิโตติ ในกาละนั้นมหาญาณ ญาณว่า ก๋านอันจักปู๋จาสักการอันใหญ่อันมากก็เกิดมีปรากฏแก่อุรุเวลากัสสปะฤๅษีต๋นนั้น อันคนตังหลายหากตกแต่งมากนักก็มี โกมาละกัมมายาคัสสะมัคควา อาณาว่าคนตังหลายอยู่ในเมืองตังสอง คือเจ้าเมืองอังคะและเจ้าเมืองมคธะ อันมีศรัทธามานาสนะตะกั๋นมามาก เปื้อจักถือเอายังสัตตโภชนะอาหารอันควรกิ๋น บ่ควรกิ๋นมีมากนัก จักมาปู๋จาแก่ฤๅษีตังหลาย มีอุรุเวลา อะถะ ในกาละนั้น ความอันตริดังนี้ก็เกิดมีแก่อุรุเวลากัสสปะฤๅษีต๋นนั้นว่ามหาญาณญา ก๋านอันจักปู๋จา ซึ่งก๋านอันใหญ่อันมากนัก ก็จักปรากฏแก่กูในวันนี้ กูจะแลนา จื้อว่าคนตังหลาย อันอยู่ในเมืองตังสอง คือเจ้าเมืองอังคะและเจ้าเมืองมคธะ ควรจักถือเอายังโภชนะอาหาร จักควรนาเคี้ยวควรกิ๋นมากนัก ปู๋จาสักการะหื้อตานแก่กูในวันพูกนี้จาแลนา ผิว่าเจ้ามหาสมณะมาพร้อม กูฮับเอาตานแห่งคนตังหลาย ดังอั้นก็จักกระตำอิทธิฤทธิปาฏิหาริย์อันควรอัศจรรย์หื้อปรากฏแก่ต้านตังหลาย คือวัตถุสิ่งเดียว คนตังหลายหันอิทธิฤทธิแห่งต้านนา คนตังหลายก็จักมีใจ๋จมจื้นยินดีในเจ้า มหาสมณะ อันลาภสักการมากก็จักมีแก่มหาสมณะต๋นนั้นจะแล ลาภสักการ ก็จักเสียแก่กูจะแล อาโหนุ ดังกูจักลำเปิงดูนี้ กูควรจักหื้อเจ้ามหาสมณะต๋นนี้ได้มาฮับภิกขาหาตานเปียสวนสันข้าวในวันพูกเจ๊านี้ อุรุเวลากัสสปะ อาทะโข ในเมื่อดังอั้นพระพุทธเจ้าฮับเอาความตะลินึกคิดใจ๋แห่งอุรุเวลากัสสปะ ด้วยใจ๋แห่งต๋นโดยสัพพัญญูตญาณ กันว่าคืนนั้นเถิงรุ่งแจ้งแล้ว เถิงเวลาอันจะเดินเข้าปิณฑบาต อุรุเวลากัสสปะฤๅษี ก็บอกหาภัตตาการะแก่พระพุทธเจ้า พระพุทธเจ้าก็บอกไปเอาข้าวแห่งอุรุเวลากัสสปะฤๅษี พระพุทธเจ้าก็สยองไปสู่อุตตรากุรุทวีปจะเดินปิณฑบาต ยามนั้นเป๋นเวลาอันกิ๋นข้าวแห่งจาวอุดร คุณทิพย์ก็สัน ในตี้นั้นพระพุทธเจ้าก็มาจุมนุมมา ตีบ ยามนั้นก็หากเป๋นเวลากาละอันกิ๋นข้าวงาย เจ้าเมืองจุมปูตีป พระพุทธเจ้าก็มาสันข้าวตี้ข้างฝั่งแม่น้ำอโนมาตรสระในป่าหิมพานต์นะ เท้าสันแล้วก็อยู่ตี้ข้างวิหารตี้นั้นเสี้ยงตังมวล และยามค่ำก็มาสู่ราวป่าตี้นั้นเล่า อยู่เมื่อคืน และตัสสะ ตัสสะระติยาจะเย นะ ในเมื่อเสียงแห่งคนตังหลายนั้นรุ่งแจ้งแล้ว เถิงเวลากาละอันจะเดินเอาเข้าปิณฑบาต พระพุทธเจ้าก็อยู่สำราญในตี้ใด อุรุเวลากัสสปะฤๅษีก็เข้าไปในตี้นั้นนะ กล่าวกำบอกภัตตาการะแก่พระพุทธเจ้า กาโลมหาสมณะ อามาภิตาภัตตา ข้าแห่งเจ้ามหาสมณะ กาละกำก็มาเถิงแล้ว โคปิณฑิก็บัวละมวลแล้ว เจ้ามหาสมณะจุ่งภัตตเวลาเต๊อะ ว่าอั้นแล้วก็แสร้งกล่าวกำว่าสันนี้เล่า กิงนุโค มหาสมณะหิโข นาหิสัสสะสิกขา ข้าแด่มหาสมณะ วันวานี้จะลือเจ้ามหาสมณะ บ่เมื่อเอาเข้าปิณฑบาตแก่ผู้ข้าอันจา อาปิโข ด้วยมีแต๊ข้าก็ระนึกกึ๊ดเถิงเจ้ากูว่า เจ้ามหาสมณะบ่มาปิณฑบาตอันจา ข้ายังข้องหาเจ้ากูดังนี้จะแล ปาภิวิโส อันว่าส่วนข้าวอันควรเถิงแก่เจ้ากู ข้าก็หากแต่งไว้ดีหลี อุรุเวลากัสสปะฤๅษีแจ้งกล่าวสันนี้แล้ว อนุเตกัสสปะ พระพุทธเจ้ากล่าวว่า ดูกรากัสสปะ ต้านบ่ทาไว้ดังนี้แลหรือ ลักขะมหาละโก อันว่าก๋านปู๋จาสักการะอันใหญ่อันมากก็จักเกิดมีปรากฏแก่กู คือว่าคนตังหลายอันอยู่ในเมืองตังสอง คือเจ้าเมืองอังคะและเมืองมัคคัทธะ จักนาตกแต่งยังโภชนะอาหารนะ อันมากเอามาปู๋จาสักการะแก่กูในวันพูกจะแลนา ภิวาเจ้ามหาสมณะได้มาฮับเอาภิกขาหารตานพร้อมกับโดยกู ดังอั้นต้านก็จักกระทำปาฏิหาริย์นะ หื้อปรากฏแก่คนตังหลายจักยินดีโดยอิทธิฤทธิปาฏิหาริย์แห่งต้านจะแล เตื้อนาลาภสการจักเกิดมีมากนักแก่เจ้ามหาสมณะจะแลนา อาโหนุนะ ดังผาถนามักบ่ควรจักหื้อเจ้ามหาสมณะมาฮับเอาเหย้าเข้าปิณฑบาตอันเป๋นส่วนในคุ้งพรุ่งนี้แล ต้านก็คะนิงดังนี้แล้ว ลาโข สุหัง เมื่อต้านคะนิงใจ๋สันนี้ เฮาตถาคตะก็ฮู้แล้วยังใจ๋แห่งต้านคะนิงสันนี้ โดยใจ๋แห่งเฮาแล้ว เฮาก็ลอดบ่เมือเอาเข้าปิณฑบาตแห่งต้าน เฮาก็ไปสู่อุดรนะ ขุนตีบก็มาสันเข้า ในฝั่งแม่น้ำอโนมานตัสสละ ในป่าหิมพานต์ เฮาสันแล้วอยู่ตี้ในวิหารในป่าตี้นั้นเสี้ยงส่วนวันตังมวลนะ เถิงยามค่ำเฮาก็จึงมาสู่ตี้นี้ พระพุทธเจ้าอันกล่าวดังนี้ อัฏฐโข ในกาละนั้น ความตริดังนั้นก็เกิดมีแก่อุรุเวลากัสสปะ มหานุภาโว ยโตหินามะเจสตาสสา มัชฌิมะตังสนิสติ มหาสมณะต๋นนี้เป๋นอันมีอิทธิอานุภาพมากนักแต๊แล แม่นดังลือ ก็ฮู้ใจ๋แห่งกู คะนึงใจ๋แห่งต้านนั้นจา โดยมีเต้าแจ้ เจ้ามหาสมณะก็บ่ได้เป๋นอรหันตานิเตียว่าอั้นแล ภะคะวา พระพุทธเจ้าก็จะเดินนะ ปิณฑบาตเอาข้าวแห่งอุรุเวลากัสสปะฤๅษีต๋นนั้นมาสันแล้วก็อยู่ในตี้นั้น ปัญจปาภิหาริยัง ธรรมเตสนาห้องนี้เป๋นนาปัญจมหาริยาอัศจรรย์อันถ้วนห้า เตนะโข ปะนะ สมะเยนะ ภะคะวา สุกุโลกัสสะปะนังเหติ ในกาละนั้นนะ อันว่าพระบังสุกุละก็เกิดมีแก่พระพุทธเจ้าหั้นแล พระบังสุกุละวาระ อันนั้นคือว่าพรานคนตังหลาย คาดขอนผีก็ดี พรานคนตังหลายตอดละเสียแล้ว ยังฝูงธุลีอันจื้อว่าบังสุกุละ ในตี้นั้นคือได้แก่พระคาดขอนผีและพระบังสุกุละก็เกิดมีแก่พระพุทธเจ้านั้นมีสันนี้ ยังมีนางกุมารีผู้นึ่งจื้อว่านางมุกนาปุณณา เป๋นตาสีแห่งขกุนะเศรษฐี นางบุญนาผู้นี้ ตาสีผู้นี้มีจีวิตหากเม้นแล้ว จุติไปสู่ปรโลกในขกุนะ ก็เอากำปาละอันแดงงาม แป๋งก้าแสนคำ คาดขอนผีดังอั้นไปตอดเสียในป่าจ๊าผีดิบหลายวันเถิง อันเป๋นนาปุรุวันนะ พระพุทธเจ้าไปหันก็ถือเอายังผ้าอันนั้น เป๋นบังสุกุละสวยๆ เสียนี้ประมาณเต็มแค่ ก็เอาผ้าผืนนั้นมาสู่ตี้อยู่แห่งต๋นแล้ว พระพุทธเจ้าก็คะนิงใจ๋ว่า กาตานุโม อะหัง ปัสสะกุลัง โสสะยัง ทานาติ นีนา หาน้ำบ่ได้ พระพุทธเจ้า จักช่วยลอยเสียยังบ่บังสุกุลผู้นี้ได้ตี้ใดจา อันว่า อะถะโข เตวานะมินโต ในขณะนั้น อินทาธิราธิปติราชต๋นเป๋นเจ้าเป๋นใหญ่แก่เตปะกัญญาสองสวานะ ฮู้แล้วยังกำคะนิงแห่งพระพุทธเจ้าโดยทิพยจักขุญาณ ก็ลงมาสู่ยังสระโบกขรณีโดยมือแห่งต๋น คือว่าเนรมิตยังสระโบกขรณีอันกว้างอันใหญ่อันเลิกงาป้ำเปง เต๋มไปโดยน้ำใสอันเย็นกว่า ซึ่งพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จุ่งช่วยเจ็ด จุ่งลอยผ้าบังสุกุละในน้ำสระตี้นี้ว่าอั้นเต๊อะ ภะคะวา พระพุทธเจ้าก็ลงไปสู่สระโบกขรณีตี้นั้นแล้ว ก็ช่วยซัก ก็ลอยเสียยังผ้าบังสุกุละผู้นั้นในสระตี้นั้นตี้นี้ โข ปังสกุละปริมาไตยัง กูจักซักช่วยผ้าบังสุกุละในตี้ใดจา ว่าอั้นนา ตี้นั้นอินทาปฏิราชา ก็ฮู้โดยทิพยอำนาจ ก็ลงมาแต่งเนรมิตไว้ยังแผ่นหินอันใหญ่อันลอดเปียงงามไว้แล้ว ก็กล่าวว่า พระพุทธเจ้าจุ่งยังซักยังผ้าบังสุกุลในตี้นั้นเต๊อะ ว่าดังอั้น ภะคะวา พระพุทธเจ้าก็ซักผ้าบังสุกุลบนแผ่นหินอันนั้น พระพุทธเจ้าคะนิงใจ๋ว่าสันนี้ เฮาโลหิหานุโค อารานะมิ ตั๋วอุตตะรายะ กูจักฟอกจักซักอันใดแล้วเป๋นลาวออกจากสระโปกขรณีนี้จา อะถะโข กากุฏฐานะ อธิวัตเทวะเต ตี้นั้นเตวดา ต๋นฮับเอาฮักษายังไม้กุ่มตี้ข้างฝั่งโปกขรณีตี้นั้น ฮู้แล้วยังความคะนิงแห่งพระพุทธเจ้า ทิพพจิตนาแห่งต๋นนะ ยังกิ่งไม้กุ่มอันอ่อนอันน้อมก้อมลงมาด้วยต๋นแล้ว โอ เหมือนดังกิ่งไม้นั้นฮู้ ซึ่งพระพุทธเจ้าว่า อะระหะโต พระพุทธเจ้าจุ่งยื่นมือมา ก็จุ่งกำมายังกิ่งไม้อันนั้นเป๋นลาวอันออกจากสระโปกขรณี ภะคะวา อันว่าพระพุทธเจ้าก็สะเปาะกระตำกิ่งไม้กุ่มอันนั้นเป๋นลาวออกจากสระโปกขรณีแล้ว พระพุทธเจ้าคะนิงใส่สันนี้เล่า กิมพินุโข ปังสกุลวิสา จัยยัง กูจักแผ่จักตากยังผ้าบังสุกุลได้ตี้ใดจา ทะโข สาโกตวานามินโต ตี้นั้นอินทาธิราชก็ฮู้ข่าวชยไสย ก็กึ๊ดแห่งพระพุทธเจ้าโดยทิพพจินตนาแห่งต๋นแล้ว ก็แต่งตั้งยังแผ่นหินนะ อันใหญ่อันกว้างเรียบเปียงเรียงงามยาว และกล่าวว่า พระพุทธเจ้าจุ่งตากผ้าบังสุกุลในตี้นั้นเต๊อะ ภะคะวา พระพุทธเจ้าก็แผ่ตากผ้าบังสุกุลเหนือหินอันนั้นแล้ว ผ้าบังสุกุลละเป๋นปฐมะ พระพุทธเจ้าเอาก่อนตังมวลและปริโย เยสมานัสสะปฏิภาเสนะ อุปมังเป๋นผ้ามีแก่กู พระพุทธเจ้าโดยสติอันพระพุทธเจ้าจักมักแสวงหาได้วิจิตตราภา นิทานาคายะปริเยสนะ คือว่าผ้าบังสุกุลอันพระพุทธเจ้าแสวงหาได้โดย เปี้ยพโยจนา พระพุทธเจ้ามักสำแดงปาฏิหาริยะอันจมมันปะจิต คือว่าบ่ห่อนมีในกาละเมื่อก่อนจะแล ผ้าปฐมมหาปังสกุนะ นั้นกันว่าพระพุทธเจ้าหากจริยาพิจารณาแต่งแป๋งบัวละมวลแล้วใส่กัมปาพินทุกธรรมอธิฐานะ ปัจจเวกขณะแล้วก็เอานุ่งทะลงในกาละยามได้มหาปฐวีแผ่นดินหลวงสังขยาว่าได้ 240,000 โยจนะ กาละนาก็สนั่นหวั่นไหวสาธุกานะ มากนักในกาละไปหน้าแต่นั้น พระพุทธเจ้าก็ปันผ้าบังสุกุลผืนนั้นหื้อแก่มหากัสสปะเถรเจ้าต๋นธุดงค์สาวกะได้ฮับเอาได้ทะลงแล้ว ว่าเปี้ยหื้อเป๋นผ้านุคาหิตาละทุตังคาปาติปาตาทะโข ตัสสะรัตติยา อาจาเย ในกาละนั้นเมื่อเสี้ยงแห่งคืนนั้นรุ่งแจ้ง พระพุทธเจ้าอยู่สำราญตี้ใด อุรุเวลากัสสปะฤๅษีก็เข้าไปบอกแก่ภัตตาคาระแก่พระพุทธเจ้า ว่า กาโลมหาสมณานินทิภัตตัง ข้าแก่เจ้ามหาสมณะ กาละอันมาเถิง และเข้าปิณฑบาตก็บัวละมวล เจ้ากูจุ่งฮู้ภัตตาคาระเต๊อะ ว่าอั้นแล้ว กิงนุโขมหาสมณายัง ปุพเพ อิธาโม บุคคลานี โดยมีแต่เจ้ามหาสลม ส่วนว่า สาระบุคคลานี อันนี้เมื่อก่อนบ่ห่อนเกิดมีในตี้นี้ดังหรือจา นิธิมาริลาอุปนิคิกาลา ก้อนหินตังหลายก็บ่ห่อนมีในตี้นี้เมื่อก่อน บัดนี้ป้อยมีในตี้นี้ ผู้ใดเอามาจานะ เยสะกู กุทะสา ปุเปสาขา โอตานาตา กิ่งไม้กุ่มอันนี้แต่ก่อนก็บ่ห่อนก้อมลงมาสันนี้ดังฤๅจา อุรุเวลากัสสปะฤๅษีก็ถามเซิ่งพระพุทธเจ้า พระพุทธเจ้าก็กล่าวว่า ดูกรากัสสปะ ผ้าบังสุกุลเกิดมีแก่เราตถาคตา คือคะนิงในตี้นั้นก็หาบ่ได้ จักซักผ้าบังสุกุลในตี้ใด ว่าดังอั้น สักโก เตวานะมินโต ดังอั้นอินทาธิปติฮู้ใจ๋แห่งแต่คะนึงโดยทิพพจินตนา ก็ลงมาแต่งไว้เนรมิตไว้ยังสระโบกขรณี หื้อเฮาไว้ซักลอยผ้านี้ดีๆ เมื่อเฮาตถาคตาได้ซักผ้า ลอยผ้าอันนี้แล้ว เฮาก็คะนิงใจ๋ว่าเฮาจะซักผ้าลอยผ้าในตี้ใดจา ว่าอั้น อินทาธิราชฮู้ยังคะนิงแห่งเฮาดังอั้น ทิพพจินตนาก็มาเนรมิตแต่งตั้งไว้ยังหินก้อนใหญ่ละเปียงเรียงงาม ด้วยกำว่า พระพุทธเจ้าจุ่งซักผ้าในตี้นี้เต๊อะ ว่าดังอั้น เฮาก็ซักผ้าในหน้าหินก้อนนั้นจะแล เมื่อเฮาซักผ้าแล้ว เฮาจักออกจากสระโบกขรณี เฮาจักก็ฝันอันใดเป๋นราว และจักออกไปสระโบกขรณี เปื้อบังสุกุล อาทาคาโต เตวดาต๋นวิเศษอันอยู่ฮักษาไม้กุ่มต๋นนี้ ฮู้ใจ๋เฮาคะนิงโดยทิพพจินตนาแล้ว ยังกิ่งไม้กุ่มอันนั้นน้อมลงมาสู่มือเฮา กิ่งไม้อันนั้นเหมือนโดยฮู้กล่าวว่า อะระหะตา พระพุทธเจ้าจุ่งยื่นมือมาเกาะกิ่งไม้อันนี้เป๋นราวออกจากสระโบกขรณีเต๊อะ เหมือนดังฮู้ว่าดังอั้น เฮาก็เกาะกิ่งไม้ออกจากสระโบกขรณีแล้ว เฮาก็คะนิงใจ๋ว่าจักแผ่ตากผ้าบังสุกุลตี้ใดจา ว่าอั้น อินทาธิปติราชก็ฮู้ใจ๋แห่งเฮา โดยทิพพจินตนาเนรมิตไว้แต่งไว้ยังแผ่นหินก้อนใหญ่ละเปียงเรียงงาม แล้วก็กล่าวว่า พระพุทธเจ้าจุ่งแผ่จุ่งตากผ้าบังสุกุลเหนือแผ่นหินอันนี้เต๊อะ ว่าดังอั้น เฮาก็แผ่ก็ตากผ้าบังสุกุลละเหนือแผ่นดินอันนี้แล้ว ปิจจะตังหลายฝูงนี้บ่ใจ้คนมนุษย์สามานะ เอามาไว้ อินทาธิปติราชะหากแต่งแป๋งไว้เนรมิตไว้ดีๆ พระพุทธเจ้าว่า อะถะโข อุรุเวลากัสสปะ เอตาโหสิ เมื่อนั้นความตรีวิตกก็เกิดมีแก่อุรุเวลากัสสปะ ฤๅษีต๋นนั้น เจ้ามหาสมณะผู้นี้เป๋นผู้มีอิทธิฤทธิอานุภาพมากนักแต๊ ยะตินามะยะ อาสะโก เตวานะมินโต แม่นจื้อดังลือ ปอว่าพญาอินทาธิราชต๋นเป๋นใหญ่แก่เตวดากัญญาส่องสวรรค์ชั้นฟ้ามากระตำปิจจะใจ๊สอยโดยอัญจานะเตวโค อะระหะยะถาอะระหัง โดยมีแต๊แล มหาสมณะบ่เป๋นอรหันตา เป๋นดังต๋นกูนี้เตื้อ ว่าดังอั้น ภะคะวา พระพุทธเจ้าก็ไปปิณฑบาตข้าวแห่งอุรุเวลากัสสปะต๋นนั้น สันอยู่ในลาวป่าตี้นั้นหั้นแล ตัสสะ ราตริยาวาจเสนา ในเมื่อสงัดแห่งคืนนั้นรุ่งแจ้งแล้ว พระพุทธเจ้าก็อยู่สำราญตี้ใด อุรุเวลากัสสปะก็เข้าไปสู่ตี้นั้น บอกภัตตาคารพระพุทธเจ้าว่า ข้าแก่พระพุทธเจ้าข้า เจ้ามหาสมณะภัตตาคาระก็มาเถิงแล้ว เจ้ามหาสมณะจุ่งภัตตาคาระเต๊อะ ว่าดังอั้น พระพุทธเจ้าก็กล่าวว่า ดูราอุรุเวลากัสสปะฤๅษี ต้านจุ่งไปก่อนเฮาเต๊อะ เฮาหากจักเมือไปลูนจะแล อาอุโย เจตั๋ว พระพุทธเจ้ากันว่าทรงสั่งหื้ออุรุเวลากัสสปะฤๅษีเมือก่อนแล้วโตนะ ต้นไม้จุมปูอันเป๋นไม้จ๋ำมางาน ไม้จุมปูตี้มีในตี้ใด พระพุทธเจ้าก็สยองไปในตี้นั้น เอายังหาหน่วยหมากจุมปูต้นนั้นก็มาเป๋นอันนาสาภาระอันรีบอันไวยิ่งนัก ก็มานั่งอยู่โลงไฟแห่งอุรุเวลากัสสปะฤๅษีต๋นนั้นก็มีหั้นนั้น เมื่อนั้นอุรุเวลากัสสปะฤๅษีต๋นนั้นจึงเมื่อรอดเมื่อลุนก็หันพระพุทธเจ้ามารอดก่อนต๋นแล้ว นั่งอยู่ในโลงไฟทาฤๅษีนั้น อเวจา อุรุเวลากัสสปะฤๅษีต๋นนั้นก็กล่าวถามเซิ่งพระพุทธเจ้าว่า กาตุเมนะตัง มหาสมณะมะเค อาคันเต ข้าแก่เจ้ามหาสมณะ เจ้ามหาสมณะหาทรงหื้อข้ามารอดก่อนแล้ว เจ้ามหาสมณะจึงมารอดเมื่อลุน บัดนี้เจ้ามหาสมณะปอยมารอดก่อนข้า นั่งอยู่ท่าสันนิจา เจ้ากูมาด้วยหนตางอันใดจา อิทาลังเสปะปะตัง โอคะ ไยยะเสตวา ดูกรากัสสปะ เฮาส่งต้านมาก่อนแล้ว เฮาจึงมาเมื่อลุนแต๊แล โดยมีแต๊แลไม้จุมปูอันเป๋นไม้จ๋ำไม้จุมปูตี้มีในตี้ใด เฮาก็เข้าไปในตี้นั้นแล้ว เอาหน่วยหมากจุมปูอันนั้นมาแต่ต้นไม้จุมปูต้นนั้นมาก่อนต้าน นั่งท่าอยู่ในตี้นี้ หน่วยหมากจุมปูอันนั้นประกอบไปโดยวรรณะคันธาสะอันจาโลดอันหวานอันหอมหวานยิ่งนัก ภิวา ต้านมีประโยชนามักใค่กิ๋นก็จุ่งกิ๋นเต๊อะ พระพุทธเจ้าว่า อะหัง มหาสมณะตาวา เยวะ อะระหาสีวะ อภิปุณณสุ อุรุเวลากัสสปะฤๅษีกล่าวว่า ข้าแห่งมหาสมณะโตนะ ข้าบ่ควรกิ๋นหมากจุมปูอันนั้น อันเจ้ากูหากเอามานั้นแล ตาวะเอวะ ต๋นเจ้ากูกิ๋นสิ่งเดียว หากเอามาจากต๋นเจ้ากูสิ่งเดียว บ่ควรสันแล อุรุเวลากัสสปะฤๅษีว่าอั้นแล้ว ก็คะนิงใจ๋ว่า มหิทธิโก โข มหาภาโว เจ้ามหาสมณะต๋นนี้เป๋นอันมีฤทธีอานุภาพ ยะโตหิ นามะ ปะทะมะ ปะมะตะละ อุไรยะเสตวา แม่นดังลือมหาสมณะโตส่งหื้อกูมาก่อนแล้ว ต๋นจึงมาเมื่อไปโลนไม้จุมปูมีในตี้ใด ต้านก็ยังไปในตี้นั้น ก็ยังเอาลูกไม้จุมปูต๋นนั้นป่อยมารอดก่อนดีหลี เต้ามีว่าแต่มหาสมณะต๋นนี้ยังบ่ได้เป๋นพระอรหันต์เป๋นดังกูนี้เตื้อ ว่าดังอั้นก็มี เมื่อนั้นพระพุทธเจ้าก็ฮับเอาข้าวปิณฑบาตแห่งอุรุเวลากัสสปะฤๅษีมาสันแล้วก็อยู่ในตี้นั้น ตัสสะ ระติยา จะ เย ในกาละไปเมื่อเวลาแห่งคืนอันนุ่งรุ่งแจ้งแล้ว พระพุทธเจ้าอยู่ตี้ใด อุรุเวลากัสสปะก็เข้าไปสู่ในตี้นั้นนา เมื่อไปลุนพระพุทธเจ้าจักเมือดังอั้นนา ไม้จุมปูไม้ตี้มีตี้ใด ส่วนไม้ม่วงต้นนึ่งก็มีในตี้นั้น บ่ไก๋แต่ไม้จุมปูต้นนั้น อาละ มะละกัง ไม้มะขามป้อมมีในตี้ใด ตี้นั้นมีลีตาละไม้หมากสมอมีในตี้นั้น ภะคะวา พระพุทธเจ้าก็สยองไปในตี้นั้น เอาหมากม่วงต้นนั้นมา วันนึ่งไปเอาหมากขามป้อม วันนึ่งไปเอาหมากสมอมา วันนึ่งไปเอาดอกปาริกษาแต่ตาวติงสา จันฟ้าอันจื้อว่าเตวโลกนั้นมารอดก่อน อุรุเวลากัสสปะฤๅษีนั่งอยู่ในโลงไฟก่อนวันนั้นแล อะถะโข อุรุเวโล กัสสปะ ภะคะวันตะ มะคาคาเลนิ สีตินัง ติสวา ภะคะวันตัง อุรุเวลากัสสปะฤๅษีต๋นนั้น อันมาก่อนแล้วป้อยมารอด เมื่อไปลุนมหาสมณะเขนะ กะเหตุว่าเจ้ามหาสมณะหากส่งหื้อข้ามาก่อนแล้ว เจ้ามหาสโลมา จึงมาเมื่อไปลุนป้อยมารอดก่อนข้า จุวันเจ้ามาด้วยหนตางอันใดจา อิทาหัง สะปัง อุเยเสตวา พระพุทธเจ้ากล่าวว่า ดูกรากัสสปะ ตถาคตะก็หื้อต้านมาก่อนแล้ว เจ้าจึงมาเมื่อลุนแต๊แล ก็ต้องว่าปัดพรากจากตี้นั้นมาสิ่งเดียว ไม้จุมปู หมากติ๊บมีในตี้ใด ไม้ม่วงต๋นนึ่งก็มีในตี้นั้นบ่ไก๋ แต่ไม้จุมปูหมากติ๊บนั้น คือว่าไม้ตังหลายฝูงนั้นหากเป๋นปริวาร ไม้จุมปูหมากติ๊บต๋นนั้นนะ และเฮาก็ไปในตี้นั้น เฮาก็เอาหน่วยหมากจุมปู และหมากขามป้อม หมากสะมอ แต่ต้นไม้ต้นมันก็มารอดก่อนต้านสันนี้แล้ว โลกไม้อันนี้ประกอบไปโดยคันธรสะโอสาโลนอันหวานอันหอม จ๋ำเริญใจ๋ยิ่งนัก ผิว่าต้านประโยชนะเปียดจักกิ๋น จุ่งกิ๋นเต๊อะ พระพุทธเจ้าว่าดังอั้นแล้ว อะหังมหาสมณะ ก็กล่าวว่า ลูกไม้อันมหาสมณะเอามานี้บ่ควรแก่ข้าจักกิ๋น โอโรเวลากัสสปะฤๅษีกล่าวว่าสันนี้ ก็มีพระพุทธเจ้ากล่าวว่า เฮามาลูนะ ไปสู่ตาวติงสาสวรรค์ คือเทวโลก เอาดอกปาริกจาติอันบานงาม ประกอบไปโดยคันธะอันหอมยิ่งนัก เฮาเอามาแต่ตาวติงสาสวรรคเทวโลกมารอดก่อนสันนั้น พระพุทธเจ้าว่าอั้น มหิทธิกามหานุภาโว อุตตโรเวลากัสสปะฤๅษีต๋นนั้น คะนิงใจ๋ว่ามหาสมณะต๋นนี้มีอิทธิฤทธิอันมาก ยะโตหินามะมะตะทังตะลังกาโยเสตวา แม่นดังฤๅต้านก็ส่งเฮามารอดก่อน เหตุต้านจึงมาลูน ปอยว่าเอาหมากม่วง ปอยว่าเอาหมากขามป้อมนะ และหมากสะมอ แต่ต๋นอันมีตี้ไก๋ไม้จุมปู ตีบมาแล้ว ไปเอาดอกปาริกจาติแต่ตาวติงสาสวรรคเทวโลกมารอดแก่เฮาดังอั้นจา โดยมีแต๊แม่นเจ้ามหาสมณะต๋นนี้ ก็บ่ได้เป๋นอรหันตา เป๋นดังกูก็มีแล เยจะปิลา ในกาละนั้นจา พิลาฤๅษีตังหลายตังมวล 500 ต๋นนั้น มักจักใค่จะบำเริญไปสู่ปู๋จาไฟต๋ามจารีตประเพณีฤๅษีตังหลาย อันเป๋นแล้วเมื่อก่อนดังอั้น ก็ตะโลมเอายังหลัวตังหลาย 500 เล่ม คือกระตำเปียนผ่าหลัวตังหลายฝูงนั้นเปื้อหื้อแตกดังอั้นนะ พระพุทธเจ้าก็กระตำปาฏิหาริย์ตี้บ่หื้อหลัวแตก เมื่อหลัวบ่แตกดังอั้น ฤๅษีตังหลายฝูงนั้นก็คะนิงใจ๋ว่า แต่ก่อนก็บ่ห่อนมีสันนี้ อันมีลอยว่าเป๋นอิทธิฤทธิแห่งเจ้ามหาสมณะ บ่สงสัยจะแลว่าอั้น ตี้นั้นพระพุทธเจ้าก็กล่าวว่า ต้านตังหลาย ใค่หื้อหลัวต้านนาแตกดังฤๅ ฤๅษีตังหลายกล่าวว่า ตูข้าตังหลายใค่หื้อหลัวแตกว่าอั้น พระพุทธเจ้าก็กล่าวว่า ผาเลนตุ กถานิ หลัวตังหลายจุ่งแตกบัดนี้เต๊อะ ว่าดังอั้น กถานิลา อันว่าหลัวตังหลาย เหมือนดังฮู้ใจ๋พระพุทธเจ้า หลัวตังหลายก็หากแตกพร้อมกั๋นบัดเดียวนั้น ตัง 500 เล่มนั้นจะแล หลัวตังหลายบังเกิดเป๋นอริยะ มากนักแก่ราศีตังหลายตี้นั้น อุรุเวลากัสสปะราศีก็คะนิงใจ๋ว่า เจ้ามหาสมณะต๋นนี้เป๋นอันมีอิทธิมากนักแต๊แล เป๋นดั่งเรือหลัวตังหลาย 500 เล่มก็หื้อแตกพร้อมเดียวกั๋นนะ ได้ดีๆ เจ้าเต้ายังบ่ได้เป๋นอรหันตา เป๋นดั่งกูเตื้อสิ่งเดียวก็มีแล จาติลา อาคีจญานิตุง นะสโกติ เมื่อหลัวตังหลายแตกแล้ว ราศีตังหลายก็กระตำหื้อเป๋นก๋อง 500 ก๋อง ดังไฟแล้วจะหื้อไฟลุกเป๋นเปียวดังอั้นก็บ่อาจจะลุกเป๋นเปียวได้ เหตุพระพุทธเจ้าหากอธิษฐานนะ บ่หื้อลุกเป๋นเปียวได้ว่าอั้นนะ อันนี้เป๋นอิทธิฤทธิเจ้ามหาสมณะต๋นนี้จะแล ขอเจ้ามหาสมณะจุ่งหื้อไฟลุกเป๋นเปียวเต๊อะว่าอั้น พระพุทธเจ้ากล่าวว่า ผิว่าต้านจักใค่หื้อไฟลุกเป๋นเปียวดังอั้นนะ อัสสริยันตุ ก๋องหลัวตังหลายก็ลุกเป๋นเปียวเต๊อะว่าอั้นนะ ปัญญาอัคคีสตานิ โอจาริงสุ ก๋องไฟตังมวล 500 ก๋อง เหมือนดังฮู้ใจ๋พระพุทธเจ้าก็หากลุกพร้อมกั๋นบัดเดียวนั้นก็บังเกิดเป๋นเปียว แก่ราศีตังหลายก็มี อุรุเวลากัสสปะราศีคะนิงใจ๋ว่ามหาสมณะต๋นนี้ เป๋นอันมีอิทธิฤทธิอานุภาพนักแต๊แล ดังลือยังก๋องหลัวว่าไฟตังหลาย 500 ก๋องหื้อลุกเป๋นเปียวพร้อมกั๋น พร้อมกั๋นอันจาโดยมีแต๊แล เจ้ามหาสมณะก็บ่ได้เป๋นอรหันตา เป๋นดังกูนี้เตื้อแล สโก อินตะอาคีจีสีจาเปตุง เมื่อก๋องไฟตังหลายลุกเป๋นเปียวแล้วพร้อมกั๋นแล้ว ราศีตังหลายก็ได้บำเพ็งสักการะปู๋จาไหว้นบต๋ามจารีตวัตรปฏิบัติประเพณีแห่งราศีตังหลาย มาใค่หื้อไฟตังหลายดับมาเตื้อดังอั้น ตี้นั้นพระพุทธเจ้าก็กล่าวว่า ผิว่าต้านตังหลายมักใค่ไฟดับ อนาวิจายันตุ ไฟตังหลายจุ่งดับในบัดนี้เต๊อะว่าอั้นนะ สกิงเตวา ขิปัญจสตานาวิชายังสุ ตี้นั้นไฟ 500 เหมือนดังจักฮู้ใจ๋พระพุทธเจ้า ไฟตังหลายอันลุกเป๋นเปียวหากดับตี้เดียวพร้อมกั๋นโดยอิทธิฤทธิภาวานา เป๋นดังอันเกิดอาจาริยามากนักแก่ราศีตังหลาย มหิทธิโก โข มหานุภาโว มหาสมณะ สมหามณะโก อุรุเวลากัสสโป ราศีคะนิงใจ๋ว่ามหาสมณะต๋นนี้เป๋นอันมีอิทธิฤทธิอานุภาพมากนักดังเฮาตังหลาย โย โตปิ อาคีปัญจิ ก๋องไฟตังหลายอันลุกเป๋นเปียว ดังเฮาตังหลายบ่อาจจักได้ดังลือ เจ้ามหาสมณะยังก๋องไฟตังหลาย 500 อันลุกเป๋นเปียวหื้อดับตี้เดียวพร้อมกั๋นอันจาโดยมีแต๊แล มหาสมณะแม่นมีอิทธิฤทธิอานุภาพดังอั้นก็ดี ต้านก็บ่ได้เป๋นอรหันตาดังกูนี้จะแล ในกาละนั้น เตจะติลา อันว่าราศีตังหลาย 500 ต๋นฝูงนั้น อันนามีปกติมักบำเพ็งน้ำเหล้าด้วยใส่ใจ๋ว่า ล้างต๋นเสพลอยบาปเสีย ว่าอันหากเป๋นจารีตประเพณี โอโมสันติ อันอาดำน้ำขึ้นก็ดี นิมุนสันติ ดำน้ำล่องก็ดี โอมุสันติ ปิดำน้ำขึ้นก็ดี มักว่าราศีตังหลายฝูงใดมี ราคีวา เอมุจเนนะ มะมะโสทินติโหติ ดังนี้ว่าดังอัน ขีญาณบริสุทธิ์จากบาปหื้อหายบาปเสียก็ดี โดยดำน้ำอันเดียว คือว่าดำน้ำขึ้นและดำน้ำลง อันจาว่าอั้น ฤๅษีตังหลายฝูงนั้นก็ลวดตากระตำเปียรดำขึ้นไจ้ๆ ฤๅษีตังหลายฝูงใดมีละถีวา ปุณณปะนัง โอมุญจะนามุสเนนะ ปาปาสุตินโหติ ดังนี้ ขีญาณบริสุทธิ์นะ จากบาปหา บาปหายเสียนั้น เดียวดำน้ำดำขึ้นและดำลง แล้วอันฤๅษีตังหลายฝูงนั้นลวดกระตำเปียรดำน้ำขึ้นดำน้ำล่องไจ้ๆ ด้วยใส่ใจ๋ว่าล้างบาปลอยบาปเสียว่าอั้น ฤๅษีตังหลายฝูงนั้นลวดกระตำเปียรดำขึ้นและดำล่องไจ้ๆ ล้างเปียบเสียลอยบาปเสียว่าอั้นแล อานันทะละภากาละเสือติงสุในก๋างคืนตังหลาย อันเป๋นในละแวกคือห่างต่ำก๋างละแวกดูสองอัน คือว่าเดือนมาฆะ คือว่าเดือนห้า อันเป๋นฤดูหนาวไปเสี้ยงแล้ว สืบคืนและเดือนนา เพลกุณะ คือว่าเดือนนาหก เป๋นฤดูร้อน ยิ่งมาเถิงเดือนห้าคืน คืนนี้ได้จื้อว่า อนาตลภากาวาวา เป๋นฤดูตกลงมาแห่งน้ำค้างหมอกเหมยมากนัก เป๋นอันหนาวอันเย็นมากนัก ในเมื่อแล้วแห่งกิจจะอันดำน้ำในฤๅษีตังหลาย ก็ออกจากแม่น้ำเป๋นอันหนาวอันเย็นมากนักยิ่งนัก ฤๅษีตังหลายคะนิงใจ๋ว่าใค่ผิงไฟก็หายหนาว ก็บ่มีผู้อันดังไฟหื้อสักคนนะ เต้าแลหอบมือสั่นอยู่เป๋นอันลำบากมากนัก เจนะภิลา ฤๅษีตังหลายฝูงนั้นอันออกจากแม่น้ำเป๋นอันหนาว และสั่นอยู่ในตี้นั้นดังอั้น ภะคะวา อันว่าพระพุทธเจ้าก็เนรมิตแต่งตั้งยังก๋องไฟตังหลาย 500 อันนาคุณฤๅษีตังหลายฝูงนั้นในตี้ส่องหน้า ฤๅษีตังหลายหากนั่งอยู่นั้น เปื้อหื้อฤๅษีตังหลายได้ผิงไฟหื้อหายหนาวก็สำราญหั้นแล อะถะ เมื่อนั้นฤๅษีตังหลายฝูงนั้นอันบังเกิดยังความอัสสริยะยิ่งอัศจรรย์มากนัก อิมามันตามุจิเสยังไฟ เต้าไฟตังหลาย 500 ฝูงนี้เปื้อมีแก่เฮา อันนาจากแม่น้ำยิ่งมาได้หื้อหายหนาวสำราญสนิท ก็ลอยว่าหากด้วยอิทธิฤทธิอานุภาพเตี้ยงแต๊บ่สงสัยจาแล วานุวังปุริวิตะกะนัง ความคะนิงก็เกิดมีแก่เจ้ารุเวลากัสสปะฤๅษีต๋นนั้น นาวายะโต หินามันโต มุขิโย อาภิมาภิมัมสาติ แม่นดังลือเจ้ามหาสมณะต๋นนี้มีอิทธิฤทธิอานุภาพ หันเฮาตังหลายลำบากด้วยหนาว ป้วยเนรมิตแต่งไว้ยังฝูงไฟ เต้าไฟตังหลายอันมากนักไว้หื้อกูตังหลาย 500 โตนั้นออกจากแม่น้ำมาหื้อหายหนาว ก็สำราญแก่ฤๅษีตังหลายสันนี้ดีหลี เต้าว่าก็ดีแต๊แล แม่นว่าเจ้ามหาสมณะมีอิทธิฤทธิ ต้านก็ยังบ่ได้เป๋นอรหันตา เตนะโข มหาสมาเย ในกาละปายหน้าแต่นั้น มหาสมณะเป๋นหาฝนอันใหญ่ก็เกิดมีตกลงมามากใน บ่ใจ้ในกาละอุตกวาหะโก มักว่าอุตโก โข อันว่าเปียวน้ำฟองน้ำอันใหญ่ก็เกิดมีครอบงำจุแห่งจุแห่ง และพระพุทธเจ้าอยู่สำราญตี้ใด โสปนาเทโส อันว่าประเทศพระพุทธเจ้าอยู่สำราญนั้น อาโอทะโต อันว่าเปียวฟองน้ำมา ก็บ่บังครอบงำได้ น้ำก็บ่ท่วมได้ บางตี้ยังขาดยังแห้งอยู่ บ่จุ่มบ่หลอ และจะนะอาถา ในกาละเมื่อความคะนิงดังนี้ก็เกิดมีแก่พระพุทธเจ้าโดยอาก๋านว่า ยะสานุควรแล กูตถาคตายังอยู่ฟองน้ำหื้อปีกหื้อวะสู่สำราญ ต๋นกูตถาคตาจะเดี่ยวจุมกุมอยู่ในวงอันน้อยโดย ปื้นอันขาดอันแหว่งหาจะลวดโดยฝูงธุลีควรจะแลนา พระพุทธเจ้าคะนิงสันนั้นแล้ว พระพุทธเจ้าก็เตียวจุมกุมอยู่ในละหว่างวงเปียวน้ำอันนั้นอยู่ก็มีแล ทะโข อุรุเวลา กัสสโป ชะนิโล มะมะ อะเหวะโข มหาสมโณ ในกาละนั้นพระพุทธเจ้าก็อยู่สำราญตี้ใด อุรุเวลา กัสสปะสิงห์ก็ไปในตี้นั้นโดย เรียกเปียกกับโดยราศีหา โดยเปี้ยนราศีตังหลาย ใส่ใจ๋ว่าจักไปเอาพระพุทธเจ้าโดยกำอันเปียวน้ำฟองน้ำ อย่าปัดมหาสมณะเต๊อะ เจ้ามหาสมณะ อย่าได้น้ำเสียเต๊อะ ว่าดังอั้นก็ไปสู่ตี้นั้น พระพุทธเจ้าก็อยู่ตี้นั่น อาทัสสะโข อุรุเวลา กัสสปะ ราศีอันไปรอดตี้นั่นก็หันตี้อันพระพุทธเจ้านั่งอันเป๋นเปียวน้ำฟองน้ำหากแวดวงดังอั้น ก็กล่าวเรียกหาพระพุทธเจ้าว่า มหาสมณะยังอยู่ตี้นี้ อันจะเลอภะคะวา อันว่าพระพุทธเจ้า ก็ขานว่า เฮาตถาคตายังอยู่ตี้นี้ ก็หันพระพุทธเจ้าอันเปียวน้ำฟองน้ำก็ครอบก็งำ หากยังเตียวจุมกุมอยู่โดยสดสดี ในวงเปียวน้ำเหลือปื้นแผ่นดินอันแห้งขาดเป๋นฝูงธุลีสันนั้น อุรุเวลา กัสสปะ ราศีก็กล่าวว่า ตุคาคะนิงเจ้ามหาสมณะ เยียะว่าเปียวน้ำและฟองน้ำหากปัดไหลเสียอันจาก็เอาเลียมาหา เปื้อจักฮับเอาเจ้ามหาสมณะ อะถะโข ภะคะวา พระพุทธเจ้าจึงสยองจากตี้นั้นมาปรากฏอยู่ในเฮือแห่งสามาแห่งราศีตังหลาย หันพระพุทธเจ้าก็สยองออกมา เปียวน้ำฟองน้ำก็ลวดครอบงำมา ความตี้เก่าเป๋นเปียวเป๋นฟองอันใหญ่ก็มีแล เอตัง ปะริวิตตะกะนัง ความคะนิงสันนี้ก็หากมีแก่อุรุเวลา กัสสปะ ราศีต๋นนั้น ยะโตหัง จานาปฏิ เจ้ามหาสมณะต๋นนี้อันมีอิทธิฤทธิอานุภาพมากแต๊ แม่นจื้อจะลือเปียวน้ำมันก็บ่ครอบบ่งำได้ ราศีตังหลายก็ใส่ว่าต๋นใจ๋ ต๋นต้านได้เป๋นอรหันตา บ่มีผู้จักมาเปรียบเทียมปานได้ ใส่ใจ๋ว่าดังอานายุคานิทาติหาริยานิ อันว่าปาฏิหาริยะ คืออัศจรรย์ตังหลาย อันมีประมาณว่าได้ 3,000 นั้น คือว่า 3,000 ป๋าย 400 ก็มีโดยอธิษฐานะแห่งพระพุทธเจ้าต๋นมีมหากรุณา พร้อมสอนราศีตังหลายแล้ว ปาฏิหาริยะ 3,000 ป๋าย 400 นั้น คือว่า ราธานาธาราญิง 500 คือว่าอัจฉริยะรัศมีตังหลาย ฝันลัวตังหลาย 500 เล่ม พระพุทธเจ้าก็อธิษฐานบ่หื้อแตกตี้นี้ 500 พระญิงสุ 500 อัจฉริยะ พระพุทธเจ้าอธิษฐานะ หื้อหลัว 500 เล่ม หื้อแตกพร้อมกั๋นสิ่งเดียวตัง 500 นาจาริงสุ 500 คือว่าอัจฉริยะราศีตังหลาย อามัน ตี้นี้ 500 คือว่าอัจฉริยะอันพระพุทธเจ้าอธิษฐานยกไฟเต๋าไฟ 500 อันฤๅษีตังหลายได้ผิงหื้อหายหนาวตี้นั้น 500 ตังมวลนะ รอดเป๋น 3,000 ป๋าย 500 อัจฉริยะตังหลาย ตั้งแต่เก๊าอันว่าพระพุทธเจ้าผจญแป๊พญานาคเป๋นต้น อันพระพุทธเจ้าตังหลาย เตียวจมกลมอยู่ในวงคตอุตตะโกขะเปียวน้ำผ่องน้ำ บ่ปัดบ่ไหลได้ และสยองขึ้นสู่เรือแห่งฤๅษีตังหลายนั้นเป๋นตี้แล้ว ประก๋าน 3,000 ป๋าย 400 ป๋าย เก้าประก๋านนะ อะถะโข ภะคะวา เอตาโหสิ ในเมื่อแล้วแห่งอปาฏิหาริยะตังมวลฝูงนั้น ความคะนิงนั้นก็เกิดมีแก่พระพุทธเจ้า โดยมีแต่และความคะนิงอาก๋านว่าเจ้ามหาสมณะต๋นนี้มีอิทธิฤทธิอานุภาพมากนัก แต่เต้าว่าบ่ได้เป๋นอรหันตาเป๋นดังกูนี้จะแล ว่าอั้นแล เป๋นกำมันเปล่าหาประโยชนะบ่ได้ ก็เกิดมีแก่ฤๅษีต๋นนั้นเป๋นโมฆะบุปุ สาสินก๋านอันนานประมาณว่าเต้านั้นแล้ว ญาณะมะหัง อิมิสมิ ลังสังกัสสะยัง กูตถาคตะ ก็ควรหื้อต้านฤๅษีต๋นนี้ หื้อบังเกิดยังความสังเวชในต๋น หื้อฮู้กองอาระหานุนา ปิ อะระหัตตา มัคคะสมาปันโน สามิตวา ดูกรากัสสปะ บ่ด้วยมีแต่และจักเป๋นอรหันตาสาวกะต๋นประเสริฐดังอั้นบ่มี แด่ตังสุระว่าต๋นต้านนั้นบ่ใจ้ว่าเป๋นอรหันตา ว่าด้วยกองปฏิบัติอันใด แม่นว่ากองปฏิบัติอันนั้นจักเป๋นกองหื้อได้เป๋นอรหันตานั้นบ่มีแก่ต้านสักอันจะแล โดยแต๊และ อะระหาวาสวา ภาวะอันได้เป๋นอรหันตานั้น คือได้ละเสีย ดับเสีย ก๋ำจัดเสียกิเลสธรรมตังหลาย บ่หื้อเศษสะหลอ โดยอรหัตตผลมัคคญาณ แม่นดังอั้น สภาวะอันนั้นเป๋นอรหันตาติคุณ อรหันติคุณอันนั้น อันตั้งในสันตะปุคคละผู้ใดผู้นั้นจึงได้จื้อว่า เป๋นอรหันตา ได้เถิงดวงอันประเสริฐดังอั้นนา ต้านป้อยใส่ใจ๋ว่าต๋นต้านเป๋นอรหันตาอันจา พระพุทธเจ้าก็ติกองอันต้านฤๅษีปฏิบัติว่าบ่ใจ้เป๋นกองอันได้เถิงอรหันตา บ่ใจ้เป๋นอรหันตา บ่มีดังอั้นแล อะถะโข อุรุเวลากัสสโป เมื่อนั้นอุรุเวลากัสสปะฤๅษีได้ยินตถาคตะถ้อยกำพระพุทธเจ้ากล่าวดังอั้น จึงบังเกิดจิตใจ๋สะดุ้งและสังเวชในใจ๋ว่าต๋นได้เป๋นอรหันตา เป๋นกองอันผิด ฉะนั้นจึงมีใจ๋หลิ่งน้อมเจื้อใส่ในอรหันตาติคุณแห่งพระพุทธเจ้า พระพุทธเจ้าโดยอนาคตอันย่อมโดยหัวแห่งต๋นแล้วก็กล่าวเซิ่งพระพุทธเจ้าว่า ละไพยะภันเต ภะคะวา คะโต สันนิเก ปัปปะจารา เภรัง อุตตะสัมปทา ข้าแห่งพระพุทธเจ้า อะหัง อันว่าข้าก็เปิงได้เป๋นปัปปจากรรม บวชเป๋นสามเณร เปิงได้ยังอุปสัมปทากรรม ภาวะอันบวชเป๋นภิกขุในพระพุทธเจ้าว่าอั้นแล ดูกรากัสสปะ ตวงอันว่าต้านต๋นหั้น นาสโก เป๋นผู้นำหมู่ฤๅษีตังหลาย วินายโก เป๋นผู้นำกองปฏิบัติแก่ฤๅษีตังหลาย อัคโค เป๋นผู้ประเสริฐกว่าฤๅษีตังหลาย มะทุมปามุโข เป๋นประธาน ปามุโข เป๋นจริยาสอนกองปฏิบัติแก่ฤๅษีตังหลาย ตี้ว่าต้านจักบวชในสำนักเฮาตถาคตะ แม่นดังอั้น อปโลเกหิ ต้านบอกกล่าวแก่ฤๅษีตังหลาย ฝูงลูกศิษย์แห่งต้านก่อนเต๊อะ ฤๅษีตังหลายฝูงนั้นใส่ใจ๋ด้วยประก๋านสันใด ต้านตังหลายฝูงนั้นหากจักกระตำโดยประก๋านดังอั้นแต๊แล พระพุทธเจ้ากล่าวว่าสันนั้น เปื้อว่าพระพุทธเจ้าฮู้ใจ๋ฤๅษีฝูงนั้นนะ จะใส่ใจ๋ยินดี และพระพุทธเจ้าแสดงกล่าวเปื้อหื้อฮู้ยังฤๅษีตังหลายด้วยสมาสันทะพร้อมกั๋นนา อะถะโข ภะคะวันตา เจ้าตังหลายใส่ใจ๋สันใดก็จักรำเปิงโดยประก๋านสันใด ตถาละโหนตุ เจ้าตังหลายจุ่งกระตำอันนั้นเต๊อะ ว่าอั้น จิราปะฏิกังขา มะยัง มหาสมโณ ปสัมปา ฤๅษีตังหลาย ฝูงลูกศิษย์กว่า มะยัง ผู้ข้าตังหลาย จริยปะฏิกังขามังวา จิรกาหาระโต ปะทายะ อากังขามิ ก็บ่มีความปรารถนาสิ่งกาละอันนั้นแล้ว ตังเจ้ามหาสมณะผจญแป๊พญานาค และสอนพญานาคหื้อตั้งอยู่ในกองอันดี วันนั้น ผิว่าเจ้ากูจักบวชกำบำเพ็งพรหมจริยกรรมในสำนักมหาสมณะดังอั้น สัพเพ มะยัง เฮาตังหลาย ก็บัวละมวลมีสันทะพร้อมกั๋น ก็เอายังบริขารคือเวือเครื่องฤๅษีตังหลาย คือสะแหลกและไม้กานอันเป๋นเครื่องปู๋จาไฟ ไม้สีไฟ และคราดอันตัดเจื้อกปู๋จาไฟ เกมะสะ คือว่าผม เก๋าจะดา มิสังจะดา ตังเครื่องปู๋จาไฟ ตังน้ำเต้ากัณฑีตังหลายฝูงนั้นไปลวยน้ำไหลเสียในตี้แม่น้ำ และพระพุทธเจ้าอยู่ในตี้ใด ฤๅษีฝูงนั้นก็เข้าไปในตี้นั้น ก็ไปไหว้พระพุทธเจ้าโดยอนอบครบยำปาตามูระแห่งพระพุทธเจ้า แล้วก็กล่าวเซิ่งพระพุทธเจ้าว่า ละไพยะมะหัง ภันเต ภะคะวะโต สันนิเป ปัปปะจัง ภาไพยะ อุปสัมปะตัง ข้าแด่พระพุทธเจ้า มะยัง ผู้ข้าตังหลาย ก็ได้ยังปัปปะจากรรมบวชเป๋นสามเณร เปิงได้ยังอุปสัมปทากรรมบวชในสำนัก อะถะโข ภะคะวา อาโวจะ ตี้นั้นพระพุทธเจ้าต๋นประกอบไปโดยมหากรุณา ก็กล่าวฮับเอาด้วยพุทธโอวาทว่า ภิกขะเว ดูราภิกขุตังหลาย จุ่งมาอยู่ศาสนาแห่งเฮาพระตถาคตเต๊อะ สวากขาโต ธัมมวินัยโย ส่วนธรรมวินัยอันเฮาตถาคตะหากกล่าวหากเตสนา ดีนัก ราชะ ต้านตังหลาย จุ่งบำเพ็งพรหมจริยกรรมอันประเสริฐ กระตำหื้อส่องแจ้งยังตี้สุดแห่งตุ๊กข์แด่เต๊อะ พระพุทธเจ้าว่าอั้น สวากขาตา ยะสามันตา นัง อุปสัมปทา โหสิ กันว่าพระพุทธเจ้ากล่าวเอาว่า เอวัตถิ ภิกขะเว นั้นก็หากควรเป๋นอุปสัมปทากรรมหากหื้อแล้ว ยังสัมปทากรรมพิจารณาแก่ฤๅษีตังหลาย 500 ต๋น ผู้นั้นอันมีอายุควรฮับเอาหื้อเป๋นภิกขุภาวะบัดนี้ หื้อได้ตรงบริขารดูงามด้วยจริยาตังมวล อะถะสะโข นาฏะสักกะโป จะ ภิโล เกสะมิสัง ผาณิสมะคาลิกา จามินสัก อะคี อุณหะปิมิตสะ อุปะเก วุฒยะมานัง ติสวา ในกาละนั้น ฤๅษีผู้จื้อว่านาทีกัสสปะ อยู่ในอาสรมโบตี้ข้างแม่น้ำ ไปนาหันยังเครื่องบริขารฤๅษีตังหลาย ลูดเก๊าจะดาแล สะแหลกไม้กานอันหาบเครื่องปู๋จาไฟ หากตังเครื่องปู๋จาไฟก็น้ำเต้า กานาทีอันใหญ่นำมาตี้สวน กันว่าคนตังหลายหันแล้วก็เจียรจาซึ่งกั๋นว่า อันตรายสันใดก็ร้อยมีแก่ราศีเฮา รู้เวลากัสสปะดังลือ ว่าแล้วปเหสีก็ใจ๊ไปยังราศีตังหลาย 500 ต๋น สามต๋น หื้อไปดูก่อน โดยกำว่า วัจจะทะ เจ้าตังหลายจุ่งไปดูหื้อฮู้ยังอุปวัตติกานะ อย่างนั้นแก่เฮา ประก๋านสันใด วาจา เมื่อนั้นราศีตังหลายผู้ใจ๊ไป คือว่าก็ไปบอกยังอุปวัตติเหตุสวัสดี ก็บ่มีกังวลอันตรายสักอัน มีดังอั้น อุรุเวลากัสสปะราศีอยู่ในตี้ใด ทีฆกัสสปะราศีต๋นนั้นก็มีราศี 300 ต๋น อันเป๋นลูกศิษย์เป๋นบริวารนะ ก็เข้าไปในตี้นั้น อิตังอนุคัสสะเต เสขา ดูกรากัสสปะราศีต๋นเป๋นปี้นังตังหลาย จริยาจารณัง ขีญาณ บำเพ็งยังพรหมจริยกรรม อันมีใส่นักเจ้ามหาสมณะ นิเสนโย เป๋นกรรมอันประเสริฐเลิศในใหญ่นะอันนึ่ง อิทังปัจจานัน ว่าขีญาณบวชในสำนักมหาสมณะนี้ เสียใสยะเป๋นอันประเสริฐอันเจริญ ดูกรามหาสมณะ นิสัยยะเป๋นกรรมอันประเสริฐยิ่งนักแต๊อันจา อาทาในกาละนั้น นาทีกัสสปะราศีอันมีใจ๋อ่อนน้อมในพรหมจริยกรรมอันประเสริฐดังอั้นก็ ละเครื่องบริขารตังมวล คือว่าลูดเก๊าจะดา เข้าสแลกและไม้ก๋าน เครื่องปู๋จาไฟ ไม้สีไฟ น้ำเต้ากัณฑี อันตักเครื่องปู๋จา ละสีไหลน้ำเสียหื้อเสี้ยงแล้ว ภะคะวา พระพุทธเจ้าอยู่สำราญตี้ใด นาทีกัสสปะราศี เป๋นประธานกับตังราศีตังหลาย 300 ต๋น ก็เข้าไปในตี้นั้น ไหว้พระพุทธเจ้าโดยอันครบย่ำด้วยหัวแห่งต๋น ก็กล่าวซึ่งพระพุทธเจ้าว่า ละพยามะมะยัง ภันเต ภะคะวะโต สันนิเก ปัปปะจัง ข้าแก่พระพุทธเจ้า ผู้ข้าตังหลายก็เปิงใจ๋ยังปัปปะจกรรมอันบวชสามเณรนะ และเปิงใจ๋ยังปัปปะจกรรมอันบวชเป๋นภิกขุภาวะในสำนักพระพุทธเจ้าบัดนี้แล ว่าอั้น พระพุทธเจ้าต๋นประกอบไปโดยมหากรุณา ก็ยื่นมือกำขวาออกจากผ้าจีวระแล้ว ยื่นมือไปกล่าวกำเรียกเอาด้วยว่า พุทธโวหารว่า อนาถาภิกขโว ดูกราภิกขุตังหลาย เอตัทธะ ต้านตังหลายจุ่งมาสู่พุทธศาสนาเฮา ตถาคตะ ว่าดังอั้นก็มีแล ปริโยสาเน ในเมื่อแล้วธรรมเตสนา มหานิทานสูตร ผู้ถ้วนสี่ก็บังคมสมเร็จเสด็จ